เหนือเกล้า ยังกูลแก้วเจ้าในบุปผาราชา องค์พระพุทธาศาสดาตนเอก พระธรรมสร้างเสกยังศีลยังธรรม พระสงฆ์ต๋นงามนาบุญโลกลา ต๋นมีศีลาวัตถากองดี ขอบารมีมาปกมาห่ม จักได้เริ่มต้นประวัติมีมา ผู้ข้าจักจ๋าประวัตินาตั้งต้น ยกมาเล่าค้นตั้งแต่ต้นนาเดิมที เรื่องราวบุญมีพระครูต้านเจ้า แต่แรกแต่เก๊าของเจ้ามีบุญ พระครูอนุกูลวรการผ่องแผ้ว ยังวัดนาดอนแก้ว แม่สอดเมืองงาม เจ้าคณะอุ้มผาง เขตจังหวัดตาก ต๋นเจ้าบุญมาก จักมาขอเล่าความ มันเกิดเฮือนงามบ้านไร่เจ้าข้า สองแควนั้นกาแม่สอดบ้านเฮา เป๋นภูมิลำเนาของพระครูยามน้อย อยู่ในดงดอยบ้านจุ่มบ้านเย็น ต๋ามหมายต๋ามเก๋ณฑ์เลขตี้ตี้บ้าน เลข 133 ต๋ามในทะเบียนทางก๋านเปิ้นเขียนไว้เป๋นตี้ตั้ง ฮอดปัจจุบันก็ยังหั้นเหมือนเดิม มาต่อมาเสริมวันเกิดต้านเจ้า 30 นั้นเล่าเป๋นเดือนกันยา วันพัดนาปี๋ม้าออก 3 ค่ำวิเศษนะ 2497 พ.ศ. งามดี จื้อเดิมหัวตี้ตี้ปอละแม่น้อย ได้ตั้งใจ๋กอยจื้อสมศักดิ์ จายราม ป้อเฝ้าติดต๋ามเลี้ยงดูแต่น้อย เป๋นคนเรียบร้อยเจื้อถ้อยฟังกำ สมศักดิ์นานามเป๋นคนบ่ฮ้ายบ่ด้าน ป้อแม่สองจ๊านแสนตี้สำราญ จิตใจ๋เบิกบานสำราญบ่เศร้า ส่ำเป๋นลูกเต้าตระกูลแก้วปัญญา ปี้น้องนั้นกาเจ็ดคนตึงอ้าย สามคนเป๋นจาย สี่คนเป๋นญิง ป้อแม่ยนยินเลี้ยงดู บ่ขาดด้วยความสามารถใหญ่มากู้คน สมศักดิ์กึ๊ดใจ๋ต๋นว่าเป๋นปี้อ้าย เลยตั้งใจ๋ในหมั่นฮ่ำ หมั่นเฮียน ฝึกอ่านฝึกเขียน จ๋นจบนะ ป.4 จับใส่ว่าปี๋ละ 09 ปอดี ต๋ามแนววิถีจีวิตนะจาวบ้าน ต้องหมั่นทำงาน เยียะไฮ่ไถนา ย้อนเจ้านั้นนา เป๋นอ้ายคนใหญ่ ต้องเป๋นฮ่มโพธิ์ไทรหื้อน้องกู้คน มีความอดทนและมีความอดกลั้น จ้วยป้อแม่สองจั๊นแตนตี๋นแตนมือ บ่ยึดบ่ถือว่าตั๋วข้าเป๋นอ้าย ป้าน้องญิงจายจ้วยกั๋นเต๋มแฮง คาบข้าวงายแลง จ้วยแก๋งจ้วยต้ม สมศักดิ์เป๋นคนขยันหมั่นงาน บ่กั๋วตกผานอันใดสักหน่อย หนักงานนิดนะเบาหน่อย ละค่อยสร้างละค่อยทำ เมื่อเฮียนจบต๋ามหลักเกณฑ์ต๋อนนั้น มาจ้วยงานบ้าน บ้านไฮ่งานนา ปิต๋ามารดา 2 ปี๋นับได้ แต่ว่าความในใจ๋ใค่บวชเป๋นเณร ย้อนเป๋นคนใจ๋เย็น บ่ฮ้อนบ่ไหม้ เลยกั้นเข้าไปขอปิต๋ามารดา ว่าลูกปุตตา มีใจ๋ใค่บวช ขอเข้าผนวชในพระศาสนา ปิต๋ามารดาฮู้กำอู้ลูกแก้ว จิตใจ๋ผ่องแผ้วขึ้นมาทันที เลยตอบปุตตี อนุญาตได้ สมศักดิ์ลูกไท้ว่าดีใจ๋เหลือเกิน ล่วงมาบ่เมินหานับมา มาได้ พ.ศ. ต้านไท้ว่า 11 ละปอดี มุ่งเข้าวิธีเปื้อเป๋นพระน้อย ป้อแม่จัดป่อยบวชลูกจายแป๋ง มาผ่อมาแยงพฤษภาว่าอั้น เดือน 6 แหมกำว่า 1 ค่ำเดือนแหม บ่ได้กิ๋นแหนง ตี้ได้มาบวช โกนหัวกวนหนวดลวดเข้าในธรรม อุปัชฌาย์กรรมงดงามอย่างอี้ พระครูเมธีวรคุณต้านเจ้า ตี้วัดนาบ้านเฮา อรัญญาเขต เป๋นเก๊าเป๋นเหตุ ได้เกิดเณรแหมองค์ เมื่อได้เป๋นสงฆ์องค์เณรเถรเจ้า ตั้งใจ๋แต๊เล่า จ๋นว่าสอบนักธรรมจั๊นเอกแหมกำ ตั้งแต่เป๋นพระน้อย บ่ได้ท้อถอยเรื่องก๋านเล่าเรียน แม่ซ้ำมาต๋ายวำวายคว่ำหน้า ปี๋นั้นแล้วกา 2514 หัวอกปุดตี๋ละเหมือนถูกเป๋ปัง เมื่อหลวงเข้าวัยก๋าน อายุฮอดได้ 20 ปี๋เน่อนาย ว่าจ๋ำได้เวลา ต้องเป๊กแล้วกา หื้อเป๋นตุ๊เจ้า พระสงฆ์นั้นเล่า ตนอยู่ภายใน ก๋ำหนดต๋ามหมาย 2519 วันตี้นั้นเล่า 2 มิถุนายน ต๋นอุปัชฌาย์ว่าก็เป๋นเจ้าคุณ ต๋นพระวิบูลย์สิทธิคุณครูบา กัมมาวาจา พระสุรินทร์ต้านเจ้า อนุสาสน์นั้นเล่า พระวชิระแหมองค์ พร้อมกับหมู่สงฆ์ ล้อมวงนั่งสวด ยัตติผนวด หื้อเป๋นต๋นเป๋นองค์ ในฉายาสงฆ์ดำรงไว้หั้น อุปัชฌาย์กรรมละเป๋นต๋นตั้งหื้อ ฉายานั้นคือ พระสุขกาโม ลูกศิษย์นะปุทโธเก๊าศาสนา ได้เป๋นสังฆาภิกขุตุ๊เจ้า จิตใจ๋บ่เศร้ามุ่งในศีลธรรม บ่เมินบ่นานทางก๋านเปิ้นตั้ง หื้อประจ๋ำก๋านเป๋นเจ้าอาราม เมื่อปี๋ 2525 ปกครองสังฆาต๋ามฮอยต๋ามแนว ยังวัดนาดอนแก้ว ตั้งแต่หั้นกา เป๋นเจ้าอารามมา พระผู้ปกครอง ทางก๋านรับรองลวดได้แต่งตั้งปี๋ 34 แล้วนั้นนะ หื้อต้านเป๋นพระครู พระครูอนุกูล วรการต้านเจ้า ในหลวงป้อเต้า เปิ้นพระราชทาน พ.ศ. 2545 ขยับนะขึ้นมาเป๋นเจ้าคณะต๋ำบล ด้วยใจ๋กุศล ทางก๋านเปิ้นแต่งตั้ง ลำดับมาเลื่อนจั๊นนะขึ้นมาเร็วปัน บ่เหิงเมินนาน 51 เต้าอั้น เลื่อนขึ้นนะแหมครั้ง เป๋นเจ้าคณะอำเภอ ปกครองเสมอ บ่มีถอยห่าง อำเภออุ้มผาง เมืองตากบ้านเฮา ดูแลนักเบา เรื่องของตุ๊เจ้า พระครูของเฮา เล่ามาหื้อฟัง อดีตปางหลัง มีมาเจ้าข้า เรื่องก๋านศึกษา ได้เอกแล้วเจ้า บาลีนั้นเล่าประโยคสี่ดีงาม คนเขาฮ้องกั๋นว่ามหาสมศักดิ์ นับมาเป๋นตี้ฮักของปี้น้องศรัทธา ด้านก๋านศึกษาปริญญาบ่ด้อย เมื่อได้ผ่อกอย อกปุทโธธัมโม จบปริญญาโทมาแล้วว่าอั้น ด้านบริหารก๋านศึกษาโฮงเฮียน ด้วยความภาคเพียร ต้านพระครูต้านเจ้า ส่งเสริมแต่เล่า ก๋านเล่าก๋านเฮียน ก๋านอ่านก๋านเขียนของเขาละอ่อนน้อย ต้านจ้วยผ่อกอยกู้อย่างกู้อัน สร้างสาอารามยังวัดนาดอนแก้ว หื้อได้ผ่องแผ้ว ยังมาดูงามต๋า ปี้น้องศรัทธาปากั๋นจื้นสู้ว่าเป๋นนาบุญ พระครูตี้อยู่กับวัดนาบ้านเฮา สำนวนละเมาเสียงค่าวปื้นบ้าน พระครูต้านจ๊านเปิ้นก็มีสำนวนลีลายียวน ม่วนหูบ่น้อย ใผได้ฟังกอยเป๋นตี้ม่วนตี้งัน ปารมีงามของพระครูต้านเจ้า ผู้ดลได้เอามาห้อยเป๋นกำสอ เปื้อจักยกยอ พระครูว่าอั้น อนุกูลวรการ ต๋นงามต๋นดี คุณงามความดีมาหลายบ่น้อย จักมาเรียงถ้อย มันบ่ปอเวลา มีหลายนักหนา ความดีต้านเจ้า เลยยกมาเอา บ่สังเขปบ่งาม หล่อนผิดนะพลาดพลั้ง ขออภัยผู้ข้า สำนวนลีลา บ่ปอม่วนปองัน ไปหลับต๋าจังใส่กั๋นละเน่อเจ้า ลวดจะขอทุเลาองค์ลงก่อนแล